언제나 비출게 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 예쁘다 그렇게 예쁘다는 소리를 해요 이거 저거 됐다가 하고 다닐거야? 내가 예쁘다는데 나한테만 하라고 너한텐 나.. 내가 내한테 언니.. 내가 나한테 하겠다는데 내가 나 뭐 예쁘다고 하는데 그만했어? 나한테 말하라고 나 예쁘다 나를 바꾸자 그 나를 바꾸자 언니 애지께도 이뻐요 나 이거 해 해달라고? 센터에서 무게를 지켜 무게를 지켜? 센터에 무게를 지켜봐 무게를 지켜봐 1 아 진짜 여기 진짜 젤라메 아이디 안 해줬잖아 말이 계속 했구만 옆에서 흔들면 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 지찌한테 보도 사진 찍어야 해 사랑해 되게 많이 찍혔는데 망해요 아아 이 아이는 무샘 누가 들여보는느냐 마마 예끼? 내 이런 아들을 두아 낳은 적이 없어 아들이요? 그거는 이제 나? 나? 언제까지 픽업 시간 늦을 거야? 흔들면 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 흔들면